আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। বড় উঠান ইমাম আলা হযরত সুন্নি সংগঠন ভাই অক্কল, অনরা কেন আছন, ভালা আছন না? আসলে আঁই অনরার সংগঠনর মধ্যে 2014-ত্তুন এই পর্যন্ত, 2024 পর্যন্ত এই সংগঠন শুরুত্তুন আফদে বিফদে অনরার সংগঠন যে সময় যেইল্লা আছিল, আঁই না বুলি ন হই, হনদিন সংগঠনরে ফিছ ন দি, আল্লায় হায়াত যতদিন দিয়ে ততদিন ফিছ দিতাম, যা আল্লায় হায়াত রাইখ্যে ততদিন সংগঠনর খেদমত গইজ্জুম। আশা, আসলে আঁই অনরার বাড়িত্তুন আই, আইয়ুম একদিন পরত্তুন আঁর শারীরিক অসুস্থতা বাড়ি গেইয়ে। আসলে আঁই মাথা তুলি ন ফারি, আইজ 2 দিন পর্যন্ত মাথা হরাত আছি। আঁর শারীরিক অসুস্থতা, আজিয়া আঁই আজিয়া এগুলো চিন্তা ন গরি। আসলে চিন্তা দে। আঁর ফরান ইমাম আলা হযরত সংগঠনে হনে চাইবো, হনে হাল ধরিবো, এই প্রতিষ্ঠান আঁর চিন্তা ইয়েন, আঁর মহব্বত ইয়েন, কিন্তু আঁই আসলে আজিও আঁই ইমাম আলা হযরত সংগঠন আজিও অসুস্থ অবস্থাত, আঁই আজিও ইমাম আলা হযরত সংগঠন আল্লাহ কইতে, আল্লাহ, তোঁয়ার এই ইমাম আলা হযরত সংগঠন কিভাবে চলছে, আঁর এত বড় পরীক্ষাত আঁর ইমাম আলা হযরত সংগঠন হনে চাইবো, হনে মহব্বত গরিবো। বউত মানুষ ফিছ দিয়ে, আঁই কুনো ফিছ ন দি, অনরার আছিলাম, এহনো আছি, বর্তমানে থাইক্কুম, ভবিষ্যতে থাইক্কুম। তই আঁর সংগঠন চাইবেন, চিতিবেন, মহব্বত গরিবেন। আঁই আসলে খুবই আজি মাথা তুলি ন ফারি, বেশি খারাপ লাগে। এহন মেডিকেল যাইয়ুম গই, আঁর লাই দোয়া গরিবেন। আঁই রোজ মেডিকেল যাইয়ুম, আঁর লাই দোয়া গরিবেন। আল্লাহ যেন আঁরে সুস্থ দান গরে, আল্লাহ আঁরে শেফা দান গরে। আঁই বেগ্গুনত্তুন দোয়া চাই, বেগ্গুনত্তুন ভালোবাসি। তবুও খারাপ লাগে, ফজরর মধ্যে মাদ্রাসাত গিয়ে মাদ্রাসাত আইয়া আরো খারাপ লাগে, মাথা তুলি ন ফারি। তই আঁর সুস্থতা, আল্লাহ শেফা দান, মা বোন অক্কলে কইবেন, আঁর অসুখ দিয়ে কইবেন, আল্লাহ দোয়া গইত্তো কইবেন, আঁরে শেফা দিবার দোয়া গইত্তো কইবেন, আঁরে আল্লাহ হায়াত দারাজ গরে দোয়া গরিবেন। আঁই আসলে, আঁই আইজ পর্যন্ত অনরার সংগঠনর লাই চিন্তা, ভালোবাসা, মহব্বত, ইয়ানর লাই আঁই আইজ চিন্তা গরি, সংগঠন চিন্তা গরি, ভক্তি গরি, ইয়ানর লাই চিন্তা, আঁর হনো ঘর গরি, বিল্ডিং গরি, আঁর সংগঠন চিন্তা, ইয়ান রাখি, আঁর মার লাই, আঁর বাফর লাই, আঁর ভাই বেরাদর লাই বেগ্গুন দোয়া গরিবেন, আঁর ফ্যামিলির লাই দোয়া গরিবেন। আসলে ওই তোঁয়ারা যিয়ান হতা আছিল, ইনশাআল্লাহ যদি হায়াতে বাঁচাই রাখে, কোরবানর ফর যদি আঁর সুস্থতা অয়, কোরবানর ফর ইনশাআল্লাহ ফাইবেন। ইনশাআল্লাহ কোরবানর ফর যিয়ান অনরার হতা প্রতিশ্রুতি দিয়ুম বুলি হইয়ুম, দিয়ুম। যদি অনরা যদি ভক্তি গরন, মহব্বত গরন, অনরা ফায়দা অইবো, অনরা লাভবান অইবেন। এই আশা গরি আঁই আর বক্তব্য দীর্ঘ ন গরি, আঁর শেফার উদ্দেশ্য গরি অনরার হাঁছে আইলাম। আঁর লাই দোয়া গরিবা, ভক্তি গরিবা। আসলে আঁই এহনো চিন্তা গরিদ্দে ইমাম আলা হযরত সংগঠন হাল ইয়ান কি অইবো, কি অবস্থা অইবো, ইয়ান আঁর চিন্তা। আঁর লাই দোয়া হার উদ্দেশ্য চাইলাম, বেগ্গুনর হাঁছে কইবা, আঁই অসুস্থতা দোয়া গরিবা আঁর লাই। আল্লাহ যেন আঁরে শেফা দান গরে। আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি ওয়া বারাকাতুহু।